মানুষ যেত্তে কবরত যায়, মানুষরে আঁরা যেত্তে কবরত নামাই দি, বিসমিল্লাহি ওয়া আলা, মাশাআল্লাহ, আঁরা যেত্তে রসুলর মিল্লতে মানুষরে শুয়াই দি, চেহারা ইয়ান হন মিক্কে গরি দি? হন মিক্কে? কেবলার মিক্কে গরি দি। কেবলার মিক্কে গরি দিয়েরে আঁরা সুন্দর গরি দাফন গরি দি, ঠিক কিনা হন না? দাফন গরনর ফরে আঁরা সুন্নি অলে কবর তলকিন, কবর জিয়ারত, কবরত আজান দি না ন দি? তবে যেত্তে সমাপ্ত গরি চলি আইর, কবরর মইধ্যে সাথে সাথে দুয়া ফেরেশতা তশরিফ আনে, কবরর মইধ্যে তশরিফ আনিয়েরে মানুষ ইবারে বোয়ায় না ন বোয়ায়? হন না, বোয়ায় না ন বোয়ায়? বোয়ানর ফরে ডাক দে না ন দে? ডাক দে, মান রাব্বুকা? এহন তুঁই দুনিয়াত্তুন আলমে বরজখত আই গেইয়ো দে। এহন আঁরা আল্লার পক্ষত্তুন আদেশ প্রাপ্ত অই আইস্যি দি। তোঁয়ারে প্রশ্ন গরির, মান রাব্বুকা? তোঁয়ার প্রভু হন? ওয়া মা দীনুকা? তোঁয়ার দ্বীন কি? এরপরে আঁর নবীরে সামনে রাখিয়েরে আঁর নবীর ব্যাপারে ঈমান আকিদা কি আছিল ফুছল গরে না ন গরে? হন না, গরে না ন গরে? সারা জমিনত নবী মাইন্যি, নামাজ সালাম ফইজ্যি, হক হালাল বুইজ্যি, ইতারা সাথে সাথে উত্তর দিবো, ইবা আর হনিকাই ন, ইবা আঁর নবী, আঁই নবীরে জমিনত্তে সালাম দি, আঁর নবী হইয়ে দে আঁই নামাজ ফইজ্যি, আঁর নবী হইয়ে দে আঁই কোরআন শরীফ ফইজ্যি। এভাবে উত্তর দনর দেরি ফেরেশতা দুনু ডাক দিবো, হয় দে ইবা 3.5 হাত কবর অইলেও, ইবারে আর 3.5 হাত ন রাইক্যো, ইবার লাই এক্কান জান্নাতর দরজা হাডি দঅ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ।